大家好，又係我江東大霸王孫堅，今日同大家講下《孫子兵法》。咁《孫子兵法》第一篇計篇入面，孫子曰：兵者，國之大事，死生之地，存亡之秋，不可不察也。故經之以五事，教之以制，以索其情。一曰道，二曰天，三曰地，四曰象，五曰法。咁呢度係咩意思呢？就係孫子話戰爭係國家嘅大事，關係到軍民嘅生死、國家嘅存亡，所以唔能夠唔認真考察嘅。所以要以五件事件為主，進行比較計算，以探索佢實際嘅情況。五件事係：一係政治，二係天時，三係地利，四係將帥，五係法制。天者，陰陽寒暑時制也；地者，高下遠近險易趕狹死生也；象也，智信仁勇嚴也；兵者，法者，曲制官道主用也。凡此五者，將莫不聞。知之者勝，不知者不勝。故教之以計，以索其情。曰：主孰有道，將孰有能，天地孰得，法公執行，兵眾孰強，士卒孰練，獎罰孰明。吾以此之勝乎矣。咁呢段係咩意思呢？呢段係話天時就係指白天日黑夜、嚴寒酷暑等季節天候。地利就係指道路嘅遠或者近，地勢嘅險要或者平坦，故戰地嘅廣闊或者狹窄，地形嘅有利或者城外。將帥就係指將帥嘅才智、威信、愛兵、勇敢、嚴正。法制就係指軍隊嘅編制同信號嘅規定，百官級別嘅區分同埋職責嘅範圍，軍費開支同後勤供給嘅制度。凡以上呢五件事呢，做將帥嘅唔能夠唔知道嘅，能夠深刻理解呢，就能夠取勝，唔能夠深刻理解嘅就唔能夠取勝。所以要認真比較計算，以探索敵我雙方嘅真實情況，就係講邊一方嘅國軍能夠進步嘅主張啦。所以邊一方嘅將帥有才能，邊一方嘅地時有天時地利，邊一個方法令到能夠貫徹執行，邊一方嘅軍隊實力強大，邊一方嘅士兵訓練有素，邊一方嘅軍隊獎罰分明。佢從呢一樣嘢就知道誰勝誰負啦。跟住第三段，將聽唔計，用之必勝，留之；將不聽唔計，用之必敗，去之。計利以聽，乃為之勢，以助其外。勢者，因利而制權也。兵者，詭道也。故能而示之不能，用而示之不用，近而示之不近，不遠，遠而示之近。利以誘之，亂以取之，實以備之，強以備之，勞而擾之，卑而驕之，逸而怒之，親而離之。攻其無備，出其不意，此兵家之勝，不可先傳也。呢度係講咩呢？呢度係講將領聽咗佢嘅命令呢，用佢就必然能夠取勝嘅啦，就留用佢。將領唔聽佢命令，唔聽佢決策嘅呢，用佢就必然失敗，就唔用佢。根據有利條件制定咗戰爭策略而又貫徹執行嘅呢，就要喺戰場上創造有利嘅勢，用嚟輔助決策同埋實施。所謂勢就係根據敵情變化制定有利嘅相應措施而形成嘅。戰爭係詭詐嘅行動，所以能夠打呢就裝作唔能夠打，要打裝作唔願意打，要打近處呢就要裝作打遠處。敵人貪利就要以利引誘佢，
敵人混亂就要乘機攻取佢；敵人兵力充實就要防備佢；敵人兵力強大就要躲避佢；敵將易怒就要騷擾佢；敵將輕視我就要令佢更加驕傲；敵人安逸就要令佢疲勞佢；敵人團結就要離間佢。攻擊冇防備嘅敵人，行動向着敵人預料不到嘅地方，呢啲都係軍事取勝嘅辦法，係不能夠事先規定嘅。最後一段啦，夫未戰而妙算勝者，得兵多也；未戰而妙算不用者，得酬少也。多酬者，勝酬不勝，而放於無酬乎？吾以此觀之，勝負皆見矣。就係話講咩呢？就係孫子就話啦，佢根據呢啲嚟觀察，就可以預見戰爭嘅勝負啦。